爱若离开了，就别牵挂了。年少的心事，说不清理由。心底的烟火，再不再闪烁。短暂的辉煌，像流星悄悄划。曾经的微风吹散我的温柔，回忆的片段依然在心头，不属于我的都不必再强求，就去找到了自我。如果不属于我，讓它隨風掠過。呢部戲拍完之後咧，可能係有一種釋懷嘅感覺。你拍到自己童年嗰種過往嘅回憶咧，我覺得好真誠。好好啊！我覺得美術啲細節非常豐富。每個演員嘅演出睇到導演俾咗好多心機同指導俾佢㗎。呢部戲咁成功啦，又攞獎啦，會唔會同你一啲我嘅意見都冇聽有關咧？